އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ހއ. ހިކަނދިގަސްދޮށުގެ އިބްރާހިމް ރަޝީދު. އަޅުގަނޑުގެ ބައްޕަޔަކީ ކުޑަ އީސާފުޅު. އަޅުގަނޑު މަންމަޔަކީ ބެއްޔެ ތުއްތުގެ ކޮއްކޮ ތުއްތު ކަނބުލޮ. ދެން އަޅުގަނޑު މަސްތުވާ އެއްޗިހީގެ ކުޑަ މައްސަލައެއްގަ ގެންގޮސް އަޅުގަނޑަށް ދިން އަނިޔާތައް، އެ ކަނޑައެޅި ނިޔާ ނޫން އެހެން އިތުރު އަނިޔާތައް އަޅުގަނޑު މި ވާހަކަތައް ތިބޭފުޅުންނަށް ދަންނަވާދޭން ބޭނުންވޭ. އެއީ ކޮން އަހަރެއްގަ؟ 80، އެއީ 91ގަ. 91ގަ ބަންދު ކުރެވުނީ؟ ބަންދުކުރީ 91ގަ. ދެން އަޅުގަނޑު އަތުން އެއްޗެއް ފެނިގެނެއް ނޫން. ނަމަވެސް އެ ގެންގޮސް އަޅުގަނޑު ކިހިނެއްތޯ ގެންދިޔައީ؟ ގެންދިޔައީ މިހާރު ސިލޯނު އިންޑިއާއިން އަޅުގަނޑު އައީ މާލެއަށް އައިސް ދުވަހުގެ ރޭ. ގޭގަ އޮއްވާ؟ ގޭގަ އޮއްވާ އެ ދުވަހުގެ ރޭ ސިފައިން، ހަތަރު ސިފައިން އައިސް ބުނި ގެ ޗެކު ކުރަން ބޭނުމޭ. ދެން ގެ ޗެކުކޮށްގެން އެއްޗެއް ނުފެނިގެން އަޅުގަނޑު ބުނިން އަޅުގަނޑު ވަރަށް ބޮޑު ހާލެއްގައޭ މިހިރީ، އަޅުގަނޑު ވަރަށް ބޮޑު އޮޕަރޭޝަނެއް ކޮށްފައޭ. ބުނީމަވެސް ބުނި ތި ބަލި ހާލު ރަނގަޅުކޮށްލެވިދާނެ ދޫނިދުއަށް ގެންދަނިކޮށް ކިޔާފަ ދެން ބަހަށް އަރުވައިގެން ގެންދިޔައީ. ގެންގޮސް އަޅުގަނޑު ދިޔައީ އަޅުގަނޑު ބުނާ ގޮތަށް އެއީ މި އޮޕަރޭޝަން އަޅުގަނޑަށް ދެވަނަ އޮޕަރޭޝަން ނުކުރެ ދުނިޔޭގަ ނޫޅެވޭނެކަން ޔަގީން ވާތީ އަޅުގަނޑު ބުނާ ގޮތަށް ދިޔައީ. އެކަމަކު ބުނެވޭވަރެއް ނުވި ތަހުގީގު މޮޅުކަމުން. އެއީ ކޮންތާކުތޯ ތަހުގީގު ކުރީ؟ ގެންދިޔަ ގޮތަށް ކޮންތާކުތޯ ބޭއްވީ؟ ފުރަތަމަ ގެންގޮސް ފުލުސް އޮފީހުގެ ގޮނޑީގަ ބައިންދާފަ މައްޗަށް އެރުވި. އެއީ ކުރީގަ ހުރި ފުލުސް އޮފީސް މިހާރު ޑިފެންސް ހުންނަތާ އެ ހުންނަ ފުލުސް އޮފީސް ކުރީގަ. ކިހާ އިރަކު ބޭންދިތޯ ގޮނޑީގަ؟ ގޮނޑީގަ ގާތްގަނޑަކަށް 40 މިނެޓު ވަރު ބައިންދާފަ މައްޗަށް އެރުވި. ދެން ވާވުޅަ ހުއްތުއާ މިހާރުވެސް ދުނިޔޭގަ އެބަހުރި އެ ގާސިމު. ވާވުޅަ ހުއްތު މިހާރު ނިޔާވެއްޖެ. އޭނަ އެ ދެމީހުން ތަހުގީގު ކުރީ. ދެން އަޅުގަނޑު މައްޗަށް އަރުވާފަ ބުނީ މިތަނަށް ހުރިހާ އެއްޗެއް އޮތީ އިނގިފައޭ. މިކްސަރަކަށް އަޅައިގެން ތެޔޮ ގެނައީމެއް ނޫންހޭ. އަޅުގަނޑު ބުނީ މިކްސަރަކަށް އަޅައިގެން ނުގެންނަމޭ، ދަޅެއްގެ ވާހަކަ ނުބުނެގެން އުޅެނިކޮށް ބުނެފި މި ނަގޫ އަނބުރާފަ ބުނެފި ތިރިއަށް ގެންދާށޭ ދަމާފަ. ދެން ވާވުޅަ ހުއްތު ބުނީމަ ސިޑިން މަތީ ބުރިން ތިރިއަށް ދަމާފަ ގެންގޮސް އެތާ ދަމާފަ ގެންދެވީ ކިހިނެއްތޯ؟ އަތުގަ ހިފާ ދަމާ ސިޑިން ބާލިއިރު ތަންތާ އަނިޔާވާ ގޮތަށް. ހިނގާކަށް ފުރުސަތެއް ނުދޭތޯ؟ ނުދިން، ނުދިން. ބުނީ، ނަގޫ އަނބުރާ ބުނީ، ދޫނިދޫ ގެންގޮސް ހޭއަރުވާލީމަ ބުނާނެ ކިޔާފަ ގެންގޮސް. ކާކު ދޭ އެގޮތަށް ދަމާފަ ގެންދީ؟ އެތާ ތިބި ފުލުހުން. ދެން އެހެން އެ މީހުންގެ ނަންތަކަކާ އެއްޗިއްސެއް އަޅުގަނޑަކަށް ނޭނގެ ދެން. ކިތައް މީހުންތޯ؟ އެއީ މިހާރު ގާސިމް އެބަ ހުންނެވި، އޭނަ އެނގޭނެ އެ ރޭ ކަންތައްތައް ވީ ގޮތް. ކިތައް މީހުންތޯ ދަމާފަ ގެންދީ؟ ދެ މީހުން އަތުގަ ހިފައިގެން އަޅުގަނޑު ދަމާ ގެންދީ ތިރިއަށް. ގެންގޮސް އެތާ ތިރީގަ އޮތް ފަތްޖެހި އެނދެއްގަ ބޭއްވި. ދެން އަޅުގަނޑު އުޅުނީ އޭރުގަ ސުކޫރު ހުންނަވަނީ މި ފުލުސް އޮފީހުގެ ބޮޑު މީހަކަށް އަބްދުއް ސުކޫރު. އޭނައަށް ދެންނެވޭތޯ އެތާ މައުލޫމާތު މޭޒުގަ ތިބި މީހުން ކައިރިއަށް އަޅުގަނޑު ގޮސް އާދޭސް ދެންނެވިން ހެޔޮނުވާނެ އަހަރެން މި ހުރިހާ ވާހަކައެއް ކިޔާދޭށޭ. އަޅުގަނޑު މި އޮޕަރޭޝަން ކުރާށޭ ބޭނުންވަނީ. އަޅުގަނޑު މި ކުރެވުނު ކުށުގެ ވާހަކަ ކިޔައިގެން ވެސް އަޅުގަނޑު މި އޮޕަރޭޝަން ކުރާށޭ ބޭނުންވަނީ. ސުކޫރަށް ދަންނަވާދޭށޭ ބުނީމަވެސް އެތާ ތިބި މީހުން ބުނީ، ހަބަރެއް ނެތޭ ސުކޫރުގެ. ދެން އެތާ ތިން ރޭ ތިން ދުވާ ވަންދެން ރޮއެ ރޮއެ ބާއްވާފަ ގެންގޮސް ދޫނިދުއަށް ގެންދިޔައީ. ކިހިނެއް ދޫނިދުއަށް ގެންދިޔައީ؟ ދޫނިދުއަށް ގެންދިޔައީ ލޯންޗެއްގަ. ގެންގޮސް ކީކޭތޯ؟ ބިޑި އަޅުވާފަތޯ ހުރީ؟ ދެ އަތު ފަހަތް، އަތުގަ މިހެން ބިޑި އަޅުވާފަ ކުރި މައްޗަށް. ދެން ދޫނިދުއަށް ގެންގޮސް ފުރަތަމަ ސުވާލު ކުރީމަވެސް އަޅުގަނޑު ހަމަ ވީ ގޮތަށް ރީއްޗަށް ކިޔައިދީފިން. އޭރުވެސް ތިބީ ހަމަ ވާވުޅަ ހުއްތުއާ ގާސިމް. ގާސިމާ އެތަނަށް ތަހުގީގަށް ދަނީވެސް ގާސިމާ ވާވުޅަ ހުއްތުއާ. މިހާރުވެސް ގާސިމް އެބަހުރި ހަމަ ފުލުސް އޮފީހުގެ ހަމަ މަތީ ތިން ފަރާތު މަތީގަ އޭނަ އުޅެނީ. އޭނަ އެނގޭނެ ރަޝީދު މި ދައްކަނީ ތެދު ވާހަކަކަން. ދެން އަޅުގަނޑު އާދޭސްކޮށްފަ ރޮއެފަ އަހަރެން ބުނިން އަހަރެން މި އޮޕަރޭޝަން ނުކުރެ ނޫޅެވޭނެ ދުނިޔެއަކު، އަހަރެންގެ ކަށީގެ ބޭސް ހުންނާނެ އިންޑިއާއިން ގެނަ ގެނެސްދޭށޭ ބުނީމަ އެއްފަންއެރި ޅަހުއްތުއެއް ފޮނުވައިގެން އޭނަ ގެނައި މި ކަށީގެ ބޭހެއް ނޫން، އަޅުގަނޑު އިންޑިއާއިން ގެނެސް ހުރި ޓޮންސިލް ބޭސް އެ ދިނީ. ފެނުނީމަ އަޅުގަނޑު ބުނެފިން ތީ ޓޮންސިލް ބޭހެއް، ތީ ކަށީގެ ބޭހެއް ނޫނޭ. އާދޭސްކޮށްފައި އަހަރެންގެ ކަށީގެ ބޭސް ގެނެސްދޭށޭ މިތާ ކެއްވެގެން ނުވާވަރުގެ އަޅުގަނޑު މިވަނީ ބުނީމަ، އަހުމަދު މުހައްމަދު އޭރު އެތާ މި ސިފައިންގެ ޖަލު މީހުން ބަލަހައްޓާ މި ވާހަކައަކީ ޑޮކްޓަރަކަށް ހުންނަނީ. އަޅުގަނޑު އޭނަ ކައިރި ރޮއެފަ ބުނީ މި ޓޮންސިލް ބޭސް ކާލާށޭ ރަނގަޅުވާނެ ކިޔާފަ ކަށީގެ ބޭސް ވެސް އަޅުގަނޑަށް ދޫނިދުއަށް ނުގެނެސްދިން. ކޮންތާކުތޯ އަނެއް ކިހިނެއްތޯ ޑޮކްޓަރަށް ދެއްކުނީ؟ ޑޮކްޓަރަކަށް ދެއްކި ވާހަކަ މި ބުނީ އަޅުގަނޑު މި ބުނީ އެއީ އިންޑިއާގަ. ނޫން، ނޫން. އަހުމަދު މުހައްމަދަށް ދެއްކީ ކިހިނެއް؟ އަހުމަދު މުހައްމަދު އެތަނުން ދެއްކީ އަޅުގަނޑު ބަލިކަމުން ދެއްކީމަ. އެއީ ގޮޅީގަ އޮއްވާ ގެންދީތޯ؟ ގޮޅީގަ އޮއްވާ ގެންދީ ޑޮކްޓަރު އިންނަ ތަނަށް. ހަމަ މިލިޓަރީ ޑޮކްޓަރެއް އެކޭ އަޅުގަނޑު ބުނާނެ. އޭނަ ވަރަށް ރަހުމު ކުޑަ މީހެއް. އަޅުގަނޑު އޭނަ ކައިރި ރޮއެފަ ބުނީމަ ޅަހުއްތު ކިޔާ، މިހާރުވެސް ޅަހުއްތު އެބަހުރި ދުނިޔޭގަ، އެއްފަންއެރި ޅަހުއްތު ކިޔާ ސިފައިންގެ މީހަކު ފޮނުވި ގެޔަށް. ދެން ފާތުން އަޅުގަނޑުގެ އަންހެނުން ތިން ކުދިންގެ މަންމަ އޮތީ ދުނިޔެއިން މޮޔަވެފަ. އޭނަ އެއަށް ނޭނގިގެން އޭނަ ދެވުނީ ކަށީގެ ބޭހެއް ނޫން އޭނަ. މި މުހައްމަދު އަހުމަދަށް ދައްކަން ގެންދިޔައީ ތަހުގީގު ނިމިފަ އޮއްވާތަ؟ ދެން ދޫނިދޫގަ އުޅެނިކޮށް، ދޫނިދޫގަ މި ތަހުގީގު ތެރޭގަ އެމީހުން އެ އަނިޔާގެ ތެރޭގަ އުޅެނިކޮށް، އަޅުގަނޑު ރޯން ފެށީމަ އަޅުގަނޑު ގެންދިޔައީ އަހުމަދު މުހައްމަދު ކައިރިއަށް. ދެން ތަހުގީގު އެހެން ކިހިނެއްތޯ ތަހުގީގު ދިޔައީ؟ ތަހުގީގުގަ އަޅުގަނޑު ހަމަ ހުރިހާ އެއްޗެއް ކިޔާދިނީމޭ، މި ވީ ހުރިހާ އެއްޗެއް އަޅުގަނޑަށް. މި އާމިރު ޒަކީ އެއީ މި އޭރު ރައްޔިތުން މަޖިލިސްގެ ރައީސްގެ ދަރިއެއް އެއީ. އޭނަ މި އަޅުގަނޑު އެތާނގަ ބަލިހާލުގަ އެތާ ސަލާން ޖަހާ ޖަހާ އޮއްވާ އަޅުގަނޑަށް މި އޮޕަރޭޝަނުގެ އަނެއް ގޮތަށް އެމީހުން ހަރުކަށިތޯ ތަހުގީގުގަ؟ ވަރަށް ހަރުކަށި. ދެން އެމީހުންގެ ކަންތައް ހުރި ގޮތް. އަޅުގަނޑު ގެންގޮސް މި ދަގަނޑު ގޮޅި ވެސް ދީ ނުބުނާނެ ކިޔާ. އަޅުގަނޑު އެކަމަކު ބުނެ ބުނެ އޮއްވާ އަދިވެސް އިތުރަށް އެއްޗިހި ބުނުވާ އަންހެނުންނަށް ބޮންދިނީ ކިޔާގެން ވެސް ފާޑުފާޑުގެ ވާހަކަ ދައްކާގެން މި އަދި އިތުރު ކުރެވޭތޯ ވެސް އުޅުނު. ދެން އަޅުގަނޑު އެކަމު ހަމަ ހަގީގަތަށް އަޅުގަނޑަށް ހަމަ އެ ދިމާވި ގޮތް އާމިރު ޒަކީ އަޅުގަނޑަށް ހަވާލުކޮށްގެން މި މާލެ ގެނާ ގޮތާ އަދި އަޅުގަނޑު އެތާ ސަލާން ޖަހާ ޖަހާ އޮއްވާ މި ހޮސްޕިޓަލުގަ ސަލާން ޖަހާ ޖަހާ އޮއްވާ ގެންދިޔަ 560 ޑޮލަރު ހުސްވެގެން ސަލާން ޖަހާ ޖަހާ އޮއްވާ މި ހުޅުލޭ މޫސަ އޭނާ އައިސް އަޅުގަނޑަށް ގޮވާލަން އައިމަ އަޅުގަނޑަށް ދިން 2000 ރުފިޔާ، ސޮނީ އިސްމާލް ދިން 1500 ރުފިޔާ، ދެން ކޭން ސިންގު އެއީ ނިއު ރޭޑިއަންޓް ކުލަބުގަ ބޯޅަ ކުޅެން ބެކަށް އުޅުނު ކޭން ސިންގު އެއީ އަޅުގަނޑުގެ ޅިޔަނެއް، އޭނަ ދިން 6000 ރުފިޔާ. އެ 6000 ރުފިޔާ ދީގެން އެއިން ވެސް ނުވެގެން އުޅެނިކޮށް އާމިރު ޒަކީއާ މޫސާ ނައީމާ އައިސް އަޅުގަނޑުގެ ބޮލަށް ވަދެ އެ މާލެއަށް. ތަހުގީގު ނިމުނީ ކިހާ ދުވަހަކުންތޯ؟ ތަހުގީގު ނިމުނީ މި ޖަލުގަ ބޭންދި ގާތްގަނޑަކަށް މަހަކަށް 24 ދުވަސް ވަންދެން. އޭރު އިނީ ކުޑަގޮޅީގަތޯ؟ ކުޑަގޮޅީގަ އިނީ އާދެ. ބިޑި އަޅުވާފަތޯ އިނީ؟ ބިޑި އަޅުވާފަ ނޫން، ދޫކޮށްލާ ކުޑަގޮޅީގަ އިންނަނީ ދެން. ދެން ނުބުނާނެ ކިޔާގެން ފުރަތަމަ ގެންގޮސް ދީ ދަގަނޑު ގޮޅިއަކަށް. އެއީ އޮންނަނީ ތިން ގަނޑު ހަތަރު ގަނޑު ޓިނު. ދެން އެތާނގަ އޮންނައިރުގަ ވާ ގޮތަކީ މީދަލަށް ކާންދީގެން ނޫނީ އެތާ ކެތެއް ނުވޭ. ވިއްސާރަ ވެހިންޏާ، މި ވާހަކައަކީ ވިއްސާރާގަ އޮންނަން ޖެހެނީ. އެ ހާލުގަ އިން ތަނަކަށް ވެސް ލީ. ކިތައް ދުވަސް އެތާ ހުރީތޯ؟ ތިން ދުވަސްވަރު އެތާ ބާއްވާފަ ދެން ގެނައީ. އަޅުގަނޑު ހުރިހާ އެއްޗެއް ކިޔާދިނީ ވިއްޔަ. ވީ ހުރިހާ އެއްޗެއް ކިޔާދިނީ ވިއްޔަ އަޅުގަނޑު. އެ ގޮޅި ހުންނަނީ ވަށާން ވެސް ޓިނު، ފުރާޅުގަ ވެސް ޓިނު. ޓިނު، ވަރަށް ޓިނު ހުންނަނީ. ގާތްގަނޑަކަށް ދެން ކޮންމެސް ފާޑެއްގެ ސަތަރިގަނޑެއް ކަހަލަ އެއްޗެއް އަޅާލާ އެތާ މަތީ. ދެން ވިއްސާރަ ވެހެން ފެށީމަ، ވިއްސާރަ ވެހޭ. ދެން އަނެއްކާ މީދަލާ ހެދި މިހާ ބޮޑެތި މީދާ އައިސް މި ގަޔަށް ވެސް އަރަނީ. ދެން ކާން ގެންނަ އެތިކޮޅު ވެސް ކާން އިނދެވޭވަރު ވެސް ނުވޭ މީދަލާ ހެދި. ތި ވިދާޅުވަނީ ތަޅުން ނާޅައޭ އޮންނަނީ. ތަޅުން ނާޅާ. ތަޅުން ދެން އަޅާފަ އެތާ ތަރަފާލު ގަނޑެއް އަޅާފަ ތިރިކޮށް އިންނަންޏާ ވިއްސާރައިމަ އެތެރެއަށް ފެން ވަންނަނީ. އަލިކަމެއް ހުރޭތޯ؟ އަލިކަމެއް ނީނދޭ. ދެން އެ ތަހުގީގު ނިމުމަށް ފަހު ދެން؟ ދެން ތަހުގީގު މި ނިންމާފަ ގެޔަށް ގެނައި. ގެނައިމަ ދެން އަޅުގަނޑު މަސައްކަތް ކުރީ އަޅުގަނޑު އޮޕަރޭޝަނަށް ދެވޭތޯ. އަޅުގަނޑު އޮޕަރޭޝަން ކުރެވޭނެ ގޮތެއް ވޭތޯ. ޝަރީއަތަށް ގެންދިޔައީ ކޮން އިރަކުތޯ؟ ކީކޭތޯ؟ ޝަރީއަތަށް ގެންދިޔައީ ކޮން އިރަކުތޯ؟ ޝަރީއަތަށް ދެން ގެންގޮސް މި 16 އަހަރަށް ނިޔާ ކަނޑައެޅީ އަޅުގަނޑު މި. ޝަރީއަތުގެ އެ ހާދިސާ ކިޔާދެއްވަ. ޝަރީއަތަށް ގެންދިޔައީ ކޮންތާކު ހުއްޓާތޯ؟ ޝަރީއަތަށް ގެންދިޔައީ ގޭގަ ހުއްޓާ. މަހަކަށް 24 ދުވަހު ޖަލުގަ ބާންދާ ގެނެސް ގޭގަ ބަހައްޓާ ދެން ގެންދިޔައީ ޝަރީއަތަށް ގެންގޮސް އަޅުގަނޑު ހުރިހާ އެއްޗެއް ކިޔަ ކިޔާ އަޅުގަނޑު ބުނިން ކޮބާ ހެއްޔޭ އާމިރު ޒަކީ، ކޮބާ ހެއްޔޭ މޫސާ ނައީމް، ކޮބާ ހެއްޔޭ ހުރިހާ އެއްޗެއް ކިޔަ ކިޔާ ބުނީ އެމީހުން ބޭނުމެއް ނޫނޭ ގެންނާކަށް. ކަލޭ އެހެންނަމަވެސް 16 އަހަރަށް ނިޔާ ކަނޑައެޅީ ކިޔާފަ އަޅުގަނޑު ރޮއެ ރޮއެ ހަޅޭއްލަވަލަވާ އޮއްވާ 16 އަހަރަށް ނިޔާ ކަނޑައެޅީ. ރަޝީދަކަށް ގާނޫނީ ވަކީލެއް ހޯދާދިން. އޭގެ އެކައްޗެއް ވެސް ކިހުން ވަކީލެއް އޭރަކު ވަކީލުގެ ޒަމާނެއް ނޫން ބޭފުޅާ އެއީކީ. ވަކީލަކާ އެއްޗިހި ލިބިގެން އުޅޭ ފެންވަރަކަށް ނޫން އުޅެނީކީވެސް. ދައުލަތުން ކާކުތޯ ވަކީލަކަށް އައިސް ހުރީ؟ ދައުލަތުން އައިސް މި ގާޒީއަކަށް ހުރީ އިބްރާހިމް ޝަފީއު ކިޔާ ހޮޅުމީދޫ މީހެއް. ދައުލަތު ވަކީލަކަށް؟ ދައުލަތު ވަކީލަކަށް އައިސް ހުރީ ތަޅަމުދި މޫސާނެގުގެ ތައުފީގު، މެރިޔާދުނެ ތުމްސެ ކީ މި މެރޭ ލޯދެކެ ކީ ތައުފީގު. އޭނަ ވެސް އަޅުގަނޑު ވަރަށް އެއްޗިހި ކީ ހެޔޮނުވާނެ ކަލޭ ސަރުކާރުން އައިސް މާ ނިޔާ ކަނޑައަޅާކަށް ކޮބާ ހެއްޔޭ މި ފެތުރިގެން ދިޔަ ގޮތެއް ވެސް ނުބައްލަވޭ. ސަރުކާރުން އަޅުގަނޑު ގެނައި 24 ދަޅު ތެލަށޭ އަޅުގަނޑު މި ނިޔާ ކަނޑައަޅަނީ. ކަނޑައެޅޭއިރު އެ 24 ދަޅު ތެޔޮ ފެތުރިގެން ދިޔަ ގޮތެއް ވެސް ނުބައްލަވޭ. އެ ފެތުރިގެން ދިޔަ ގޮތް ބައްލަވަން ޖެހޭ ނޫންހޭ އަޅުގަނޑު އެ ކަމަށް ނިޔާ ކަނޑައަޅާއިރު. މި ހުރިހާ އެއްޗެއް ކިޔަ ކިޔާ އޮއްވާ އެހެންނަމަވެސް ކިޔާ 16 އަހަރަށް ނިޔާ ކަނޑައެޅީ. ރަޝީދަށް ދިންތޯ ފުރުސަތު ހެކިން ހާޒިރުކޮށް މިކަހަލަ އެއްވެސް ކަމެއް ކުރަން؟ ކީކޭތޯ؟ ހެކިން ހާޒިރުކޮށް އެއްވެސް ކަމެއް ކުރާކަށް ފުރުސަތެއް ނުދޭ. އެއްވެސް ކަމެއް. ވާހަކަ ދައްކާލަން ފުރުސަތު. އެއްވެސް ފުރުސަތެއް ނުދޭ. އަޅުގަނޑުގެ އެއްވެސް ވާހަކައެއް ނެތް. ހަމަ އެ ކޮޅު އެކަނި އިނީ. ސަރުކާރު ކޮޅު ވާހަކައެއް އިނީ. ސަރުކާރު އެހެންވީމަ މި ދައުލަތުން ދައުވާ ހުށައެޅުމާ އެއްކޮށް ގާޒީއަކަށް އިންނެވި ބޭފުޅާ ހުކުމް ކުރީ. ހުކުމް ކުރީ މި އަޅުގަނޑު ބުނީ ސިފައިންގެ ކޮބާ ހެއްޔޭ އަޅުގަނޑު މި އެރޭ ގެންދިޔަ މީހުންނާ މި ހުރިހާ ކަމެއް ކުރި މީހުންނާ މި މޫސާ ނައީމާ އާމިރު ޒަކީއާ މި މީހުން ކޮބާ ހެއްޔޭ؟ އަޅުގަނޑު މި މީހުންނޭ އެތާ އިންޑިއާ ދިޔަކީ އަޅުގަނޑު މި މަސްތުވާ އެއްޗެއް ބަލައެއް ނޫނޭ. ގޮސް އެތާ އެ ހާލުގަ އޮއްވާ އަޅުގަނޑު ސަލާން ޖަހާ ޖަހާ އޮއްވާ އަޅުގަނޑު މި 11 ވަރަކަށް ހާސް ރުފިޔާ ހަރަދު ކޮށްފަ މީތި އަޅުގަނޑުގެ ބޮލުގަ އެޅުވިއިރުގަ އަޅުގަނޑަކަށް ނޭނގެ އެއީ ކޯޗެއް ކަމެއް ވެސް. ކޯޗެއް ހޭ އެހީމަ ބުންޏޭ މާލެ މަގުން ސިލޯނަށް ގެންދާ އެއްޗެކޭ. ދެން އަޅުގަނޑަކަށް ތަނެއް ދޮރެއް ނޭނގެ. އަޅުގަނޑު ވެސް އެހާ ހެޔޮކޮށް އާމިރު ޒަކީ ކަންތައްތައް ކޮށްދިނީމަ އަނެއްކާ ދެވަނަ އޮޕަރޭޝަން ވެސް ކޮށްދޭން ވިދާޅުވީމަ އަހަންނަށް އޭގެ އެޅެވިގެން އޭތި ގެނެވުނީ މާލެއަށް. ގެނައިރު. ދެން އަނެއް ހުކުމް ކުރުމާ އެއްކޮށް ދެން ކިހިނެއްތޯ ވީ؟ ހުކުމް ކޮށްފަ ދެން ގޭގަ ބެހެއްޓި. ދެން އަޅުގަނޑު ސިޓީ ލަނީ، ސިޓީ ލަނީ މި އަހަރެން މި އޮޕަރޭޝަން ކޮށްގެން އަހަންނަށް ދުނިޔޭގަ ހުރެވޭނެ ހެޔޮނުވާނެ އާދޭސް ކޮށްފި. ހުކުމް ކުރީ 16 އަހަރު ދުވަހު ޖަލަށްތޯ؟ ނޫނޭ، އަރުވާލަން އަޅުގަނޑު ހުކުމް އެރީ. ދެން ނަސީބެއް މާތްކަލާނގެ އިރާދަފުޅުން ލެއްވި ރަހުމަތެއް އެއީ. ޖަލުގަ އަހަރެއްވުމާ އަރުވާލާ 5 އަހަރުވުމާ ތަފާތު. ދެން ޖަލަށް ގެންދިޔަތޯ އެއްވެސް؟ ދެން ޖަލަށް ގެންދަނީ މި ނުބައި މީހުން ނުބައި ކަންތައްތައް ކުރީމަ އޭގެ ތެރޭގަ ހަމަ ރާއްޖެތެރޭގަ ހުރެފަ ގެންނަ މީހާ ގެންގޮސް ޖަލަށް ލާހެން އަޅުގަނޑު ވެސް ދަނީ ޖަލަށް. ކީއްވެގެންތޯ ޖަލަށް ގެންދަނީ؟ ޖަލަށް ގެންނަނީ މިހާރު އަޅުގަނޑު ގޮތް އާއިލީ މައްސަލަޔަކާ އަދި އެހެން ޖެހޭ މައްސަލަ ކުދި ކުދި މައްސަލަތައް ޖެހިގެން އެމީހުން ގެނެސް ލަނީ ކުރީގަ ގޭގަ ބަންދު ކުރަނީ. ބަންދުކޮށްފަ ފަހުން ނުބައި މީހުން ނުބައި ކަންތައްތައް ކުރީމަ އެ ހުރިހާ ކަމެއް ރަނގަޅަށް ތިބޭ މީހުން ވެސް އަންނަ ގޮތަށް އަޅުގަނޑު ވެސް އައިސް އަޅުގަނޑު ވެސް ގެންގޮސް ޖަލަށް ލަނީ. އެހެން އޭގެ މާނައަކީ އަނެއް އަދި އަރުވާ ނުލާ ގޭ ބަންދުގަ ހުއްޓާ ގޭތެރޭގަ ޖެހުނު އަމިއްލަ މައްސަލަޔަކާއެކު ޖަލަށް ގެންދަނީ. ނޫނޭ، ރަށްރަށުގަ ހުރެ ވެސް މިހާރު ލޮލުގެ ކަންތައްތަކަށް އެދުނީމަ މި ފަހުން ގާތްގަނޑަކަށް މި 97ގެ ފަހުން ދެން މި ގެންދަނީ ޖަލަށް. 97ގެ ފަހުން. ދެން އެތާނގަ، އެތަނަށް މި ބޭހަށް ވެސް، ބޭހަށް ޑޮކްޓަރަކަށް އަންނަނީ ވެސް އެތާނގަ ހުންނަ ގުރައިދޫގަ ހުންނަ ހެލްތު ވޯކަރެއް އެކަނި އެންމެނަށް. ދެން އައިސް ކަށިގަނޑު ޖައްސާފަ ދޭ ބޭހެއް ކޮން ކަމެއް ވާނެ އަޅުގަނޑު ލޯ އިނީ ބޭރު. މި އަނެއް އެއީ ހުކުމް ކޮށްފަތޯ ޖަލަށްލީ؟ އަޅުގަނޑު ހުކުމް ކޮށްފަ ހުރީ މި ރާއްޖެތެރެއިން އަރުވާލާށޭ. އެހެން ޖަލަށް ލާނީ ހުކުމް ކޮށްފައެއް ނޫނޭ. ޖަލަށް ގެންނަނީ މި އެހެން ޖެހޭ މައްސަލައެއްގަ މާލެ ގެންނަން ވެއްޖިއްޔާ ގެންގޮސް ޖަލަށޭ ލަނީ. ބޭހަށް އަޔަސް. އެގޮތުން ޖަލުގަ ބެހެއްޓީ. އެގޮތަށް ޖަލުގަ ބެހެއްޓީ. ދެން މި ބުނާ ފަހަރު. ކޮން މައްސަލައަކާތޯ އޭރު ޖަލަށް ދިޔައީ؟ މި ބުނީނު އަޅުގަނޑު މި ލަވަ ސީޑީ ހަދާގެން މި އަހަރު އަޅުގަނޑުގެ ހަގީގީ ސީޑީ ހެދީ. އަޅުގަނޑު ލޮލުގެ އޮޕަރޭޝަނަށް ގޭގަ ބަހައްޓާފަ މިހެން ހަދާށޭ ބުނީމަ އަޅުގަނޑު ސޮނީ އިސްމާލު 1000، މި އަނެކަކު މި އަލީ ރަމީޒު 500، މިހެން ބައިވަރު ލާރި އަޅުގަނޑު. ސީޑީތައް ހަދާގެން ދެން ޖަލަށް ގެންދިޔައީ. ދެން އޭތި ވިއްކަނީ ކިޔާފަ އަޅުގަނޑު ގެންދިޔައީ ޑިފެންސަށް. އެފަހަރަކު ހުކުމެއް ނުކުރޭ ދެއްތޯ؟ ދެން އޭތި ހުކުމް ކުރީ 200 ރުފިޔާ ޖޫރިމަނާ ކޮށްފަ. އެ ކީކޭ ކިޔާފަ؟ އެ ޖޫރިމަނާ ކުރީ މި ގަވާއިދާ ޚިލާފަށް ސިފައިންގެ ވާހަކަޔާ ސަރުކާރުގެ ވާހަކަތައް މި ސީޑީއަކަށް އަޅާ ވިއްކީ ކިޔާގެން. އޭރު ކާކުތޯ އިނީ ޝަރީއަތް ކުރަން؟ ޝަރީއަތް ކުރަން އަޅުގަނޑު އެ ހުކުމް ކުރީ ހަމަ ހުޅުމީދޫ އިބްރާހިމް ޝަފީގު ހަމަ އެ ހުކުމް ވެސް ކުރީ. އޭރު ދައުލަތުން އިނީ ކާކުތޯ؟ އޭރުގަ ދައުލަތުން ދިޔައީ މިއުޅޭ މުއިއްޒު، ބަނޑު މުއިއްޒު، މިހާރު އޭނަ މި ޕްރޮސިކިއުޓަރ ޖެނެރަލަކަށް. އެވެސް ނުލަފާ މީހެއް. އޭނަ ކާރި ހަޅޭއްލަވަލަވާ އޮއްވާ އަޅުގަނޑުގެ އާއިލީ މައްސަލައެއް ވެސް އޭނަޔާ މަނަދޫ ބަކުރާ ދެމީހުން ވެގެން ނިޔާ ކަނޑައެޅި އަޅުގަނޑު މި ބަންދުގަ އުޅުމުގެ ތެރޭގަ ގެނެސް. އެފަހަރު ސީޑީ މައްސަލައިގަ ޖަލަކަށް ހުކުމެއް ނުކުރޭ ދެއްތޯ؟ ސީޑީ މައްސަލައިގަ 200 ރުފިޔާ ޖޫރިމަނާ ކުރީ އެ ދެން އެއްކަލަ އަޅުގަނޑަށް އަޒާބު ދެއްކި ބިރު ދެއްކީ ވިއްޔަ. އަޅުގަނޑު ގޭގަ ހުރެގެން އެއްކަލަ ސީޑީ ހަދާފަ މީހުންނަށް ލާރި ހޯދަން ވެގެން މީހުން ލާރި ދީދީ ހުއްޓަ ދަމާ ގެންދިޔައީ. ސާފުކޮށްލުމުގެ ގޮތުން އިނގޭތަ؟ މިހާރު ސީޑީ ހަދާފަ މީހުންނަށް ވިއްކީމާ ވިއްކީކީ ނޫނޭ، މިހާރު ވިއްކީކީ ނޫނޭ އަޅުގަނޑު. މިހާރު ހަދިޔާއަކަށް ދިނީ، ހަދިޔާއަކަށް. ލާރި ދިނީ. ދެން ކޮންމެއަކަސް މީތި ކޮންމެސް ވަރަކަށް ބެހިއްޖެ އިނގޭތަ؟ ބެހުނީމަ މިކަން އިނގިގެން މިކަން މި ކުށަކަށް ހަދާ. ހަދާ ގެންގޮސް ލޮލުގެ އޮޕަރޭޝަން ކެންސަލް ކޮށްފަ ޖަލަށް ގެންދިޔަ. ގެންގޮސް 9 މަސް ދުވަސް ވަންދެން އެތަނުން ކުރި އަނިޔާތަކެއް އަޅުގަނޑު މި ކިޔާދެނީ. ޖަލުގަ ބާއްވާފަ ދެން ގެނެސް ހުކުމް ކޮށްފަ 200 ރުފިޔާ ޖޫރިމަނާ ކޮށް ހުކުމް ކުރީ. ހުކުމް ކުރީ ކިހާ ދުވަހެއް ފަހުންތަ؟ އެ ދެން މި ޖަލަށް ގެންގޮސް ހަތަރު ފަހަރަކަށް ފަސް ވަރަކަށް މަސް ދުވަހު އެތާ ބާއްވާފަ ގެންގޮސް ހުކުމް ކުރީ. ދެން އޭރު ލޮލުގެ ކަންތައް ބޮޑުވެގެން އަޅުގަނޑު ރޮއެ ހުސްފަރު އަންނަ ފެށީމަ އޭނަ ގޮވާ ސިފައިންގެ މީހުންނަށް ގޮވާ އާދޭސްކޮށް ރޮއެ އެތާ ޖަލުގަ ތިބި މީހުން އެކަން ހެކިވާނެ އަޅުގަނޑު އުޅުނު ހާލު. ދެން އޭރު 4 މަސް، 5 މަސް ވަންދެން. 9 މަސް ވަންދެން ބެހެއްޓި އަޅުގަނޑު. ނޫން، ނޫން. މި ކިޔަނީ ހުކުމް ކުރުމުގެ ކުރިން އެ ބޭންދި 4-5 މަސްއަކީ ހަމަ. ދެން ހަމަ ޖަލުގަ އެމީހުން ބޭންދި ހަމަ، ބޭންދި ހަމަ. ދެން އަޅުގަނޑު މި އެމީހުންނާ އެކީގަ ނުބައި ކަންތައްތައް ނުކުރަން، ސިނގިރޭޓު ބޮއެ ބިޑި ބޯތަނަކަށް ވެސް ނުދަން، ހަމަ ނަމާދު ކޮށްލާ ހަމަ ކައިގެން އެތާނގަ ދެން އެމީހުން ބުނާ ލަވައެއް ކިޔާލަދީގެން އިނީ. ދެން އޭރު އެ ބުނާ 9 މަސް ދުވަސް ތެރޭ ޖަލުގަ 9 މަސް ދެން 9 މަސް ދުވަހު އެތާ ޖަލުގަ އިންދާ އަޅުގަނޑު ގޭގަ ކުދިން ބަލަން ހުރި ކުރެންދޫ އައިމިނަނީ ކިޔާ މީހެއް އޭނަ ރަނާޔާ ރިފުއާޔާ ކުޑަ ކުދިންތައް ބަލަން ހުއްޓާ އޭނަ މަރުވި. މަރުވީމަ އަޅުގަނޑު އިން ގޮޅިއަށް ބާރަށުގަ ހުރި މީހަކު އެ ގޮޅިއަށް އައިމަ އެނގުނީ 5 ދުވަސް ފަހުން އެ ކުދިން ބަލަން ހުރި މީހާ މަރުވެއްޖެކަން. ދެން ރޮއެ ހޭރި އިސްމާލު މޫސާ ތިއުޅޭ ސަކީބުގެ ބައްޕަ އޭނަ ކާރިއަށް ގޮސް އާދޭސްކޮށް ހެޔޮނުވާނެ. އިސްމާލު މޫސާއަކީ ކުރީގަ މި ނިޔާތައް ކަނޑައަޅާ އުޅުނު ގާޒީއެއް އެ ފީއަލި މީހެއް. އޭރުގަ އިސްމާލު މޫސާއަކީ؟ އިސްމާލު މޫސާ ދެން އެ ނިޔާތައް ކަނޑައަޅާފަ އޭނަ މީހުންގަނޑު ހަޅޭއްލަވާ ވަރުން ކަންނޭނގެ އިސްތިއުފާ އިބްރާހިމް ގެންގޮސް އެތާ އާ މޭޒެއް ހަދާ ބާންދާގެން މީހުންނަށް އަނިޔާދޭ، ވަރަށް ރަހުމު ކުޑަ މީހެއް ވެސް. އޭނަ އަޅުގަނޑަށް އޭނައަކީ ޖަލު ބެލެހެއްޓުމާ ހަވާލު. އެތާނގަ ބޮޑު މީހަކަށް ބާންދާފަ އިނީ. މީހުންގެ ޝަކުވާތަކާ އެއްޗެހި އަޑުއަހަން. ޝަކުވާ އަޑުއަހަން. ގެންގޮސް ދެން ވަކިން މާ ދުރަށް ގެންގޮސް ކޮޓަރިއަކަށް ގެންގޮސް ވައްދައިގެން އަހަރެން ރޮވެފަ އާދޭސް ކުރީ. އަހަރެން ބުނީ ފަސް ދުވަސް ވެއްޖެ އައިމިނާނިކެ މަރުވިތާ، އަހަރެން ކުޑަކުޑަ ކުދިން ބަލާނެ މީހަކު ނެތޭ، އަހަރެން އާދޭސް ކޮށްފައޭ ގެޔަށް ގެންދާށޭ. ބުނީމެސް އިސްމާއިލް މޫސާ ބުނީ މަތިން އަންގަވާފައޭ އޮތީ ރަޝީދު ނުގެންދާށޭ. އޭނައަކީ ސިފައިންގެ މީހެއްތަ؟ ނޫނެކޭ. ޑީޕީއާރްއެސް މީހެއްތަ؟ އެއީ މި ކަރަޕްޝަން ހުރިއިރު ކަރަޕްޝަނުން ފޮނުވާފަ އިސްތަފާ އިބްރާހިމް ވަޒީފާ ދީފަ ހުރި މީހެއް އެއީ. އެ ކުރީގަ ގާޒީ. ދެން އޭރުގަ އަނެއް ކިހިނެއްތޯ ކަންތައްތައް ދިޔައީ ރަޝީދާ ދޭތެރޭ؟ ދެން އަޅުގަނޑު އާދޭސްކޮށް ހެޔޮނުވާނެ، އަހަރެން ކުދިން ބަލަން ހުރި މީހާ މަރުވެއްޖެ، ނުހުންނާނެ ބަލާނެ މީހެއް ވެސް، އަހަރެންގެ އެއްބަނޑު އެއްބަފާ މީހެއް، ތިމާގެ މީހެއް، އަމަޔަށް ބަފަޔަށް ހުރި މީހެއް ނޫނޭ، ގޭގަނޑު ވެސް ބަލާނެ މީހަކު ނުހުންނާނެ، އަހަރެން ގެންދާށޭ ބުނީމަވެސް އެއްގޮތަކަށް އަޅުގަނޑު ނުގެންގޮސް އެތާ ބޭންދި. އަހަރެން ރޮއެ އާދޭސް ނުކުރާ ސިފައިންގެ މީހަކު ފޯރިއެއް ވެސް ނާންނާނެ. އެކަމަކު އެ އަޑެއް ނާހާ 10 12 ދުވަސް 15 ދުވަސް ވީ ފަހުން އަޅުގަނޑު މާލެ ގެނައީ ވެސް. ދެން ތި ވިދާޅުވީ 15 އަހަރު ހޭދަކުރީމޭ ދެއްތޯ ބަންދުގަ؟ ބަންދުގަ. 16 އަހަރަށް ނިޔާ ކަނޑައަޅާފަ. އަރުވާލާށޭ ނިޔާ ކަނޑައެޅީ. ޖަލުގަ 9 މަސް ދުވަސް އުޅުނީ. އެހެން އެއްބައި ފަހަރަށް ގެނެސް 3 މަސް ދުވަސް، 2 މަސް ދުވަސް، އެފަހަރު ވީ އެންމެ ގިނަ ދުވަސްވީ. އެއީ އަޅުގަނޑު އިނދެ އާއިލީ މައްސަލައެއް މި ގާޒީންނަށް ނުނިމިގެން އުޅުން. ތިން ގާޒީން ބަދަލުކޮށްގެން އަދި މި އެންމެ ފަހުން ބަނު މުއިއްޒާ މި ބުނާ މި މަނަދޫ ބަކުރާ ދެ މީހުން އަހަރެން ހަޅޭއްލަވާލަވާ ހޭރި ހޭރި އޮއްވާ އެންމެ ފަހުން ނިޔާ ކަނޑައެޅި. ދެން އަނެއް ޖަލުގަ ހޭދަކުރެއްވި ސޮރު އެތާ ތެރެއިން އަނެއް ރަޝީދާ ދޭތެރޭ ކަންތައް. ދެން އަޅުގަނޑު އެތާނގަ އިންދާ އެއްގޮޅިން އަނެއްގޮޅިއަށް ގެންދަން ވެގެން ވެސް އެންމެން ނެރި މި އަތަށް އަނގި ލައްވާ ފުރަގަސް ފަރާތަށް ދަންދެން އިނގިލި ބާނާ ސިފައިން އެ ހުރިހާ އަނިޔާއެއް ކުރި އަޅުގަނޑަށް ވެސް. އަޅުގަނޑު މި އެތާ އެއްވެސް ކުށްވެރިވާ ކަމެއް ކުރި މީހެއް ނޫން. ކޮންތާކުތޯ ތި ބާއްވާ؟ ޖަލުގެ އެ ގޮޅީގަ ތިބޭ މި ގާތްގަނޑަކަށް 110 މީހުން، 20 މީހުން. ދެން ތިން ފާޚާނާ އިންނަނީ، ފާޚާނާއަށް ނުވަދެވިގެން ތަޅާފޮޅާ ބާރުގަދަ މީހުން އެތާ ބާރުގަ އުޅެނީ. އެއް ފާޚާނާތޯ އިންނަނީ؟ ތިން ފާޚާނާ އިންނަނީ 120 މީހުންނަށް. ދެން އެހެން ތިއްބާ އެއްރެއަކު ގާތްގަނޑަކަށް 1 ގަޑި ބަޔާ ހަކާރު ވިއްސާރަ ރޭ އަސް ބުނެ 15 ނަގުބޯން ނެރެހެރެ މި ގޮޅިން. ދެން ފަހަރަކު 15 މީހުން ނެރެގެން އެބަ ގެންދޭ، ގެންގޮސް 40 މިނިޓު ކޮށްފަ އެބަ ގެނޭ. 15 މީހުން ދެން ހަދާ ގޮތެއް ނޭނގެ. ފުރަތަމަ ބިޑިއަޅާގެން ގެންގޮސް އާ މީހުން އާމަ އަޅުގަނޑު އަހައިފިން ކިހިނެއް ހަދަނީ. ބުނި ބޭރަށް ނެރިފަ ފައްޗަކަށް 15 މީހުން މި މުސްކުޅިންނާ ޅަކުދިންނާ 15 މީހުން ފައްޗަކަށް ބިޑި އަޅުވަނީ ކީސް ބިޑި އެއްކޮށް ފައްޗަކަށް އަޅުވާފަ މި ކަޅު ކޯޓު ލާފަ މިވަރުގެ ފަދަ ދަނޑިގަނޑު ބުރި ހިފާފަ ތިބި ސިފައިންތަކެއް ގާތްގަނޑަކަށް 15 ވަރަކަށް 20އަކަށް ސިފައިން. ދެން އެމީހުން ކަޅު ކޯޓު ލާ މިހެން މޫނު އެތިކޮށްފަ ވިއްސާރަ ވެހޭ އިރުގަ ނޭނގޭ ކޮންކޮން ބައެއްކަމެއް ވެސް. ދެން ތަޅާގަންނަނީ، ތަޅާގަތީމަ ޅަކުދިން ކިހާ ބާރަކަށް ދާނެ؟ ޅަކުދިން ކިހާ ބާރަކަށް ދާނެ؟ މުސްކުޅިން ކިހިނެއް ދާނީ؟ ދެން އަޅުގަނޑު ނެރެން އައިސް އަޅުގަނޑު ހާބުރި ނެރޭށޭ ބުނީމަ އަޅުގަނޑު ބިލާލު އާދަމް މަނިކާ މި ބާރަށު ފާއިޒު ކިޔާ މީހެއް އެއީ އޭނަ އަމިއްލަ ރޯވެގެން މިހާރު ވީ މަރުވެފަ. އެއީ ވަރަށް ނުލަފާ މީހެއް. އޭނަގެ އަނިޔާ ޖެހިފަ ތިބި ޅަ ކުދިން އެމީހުން ދުނިޔޭގަ ނޫޅޭ ވަރަށް އޭނަ އަނިޔާ ކުރި. އިންނަނީ ވެސް ގެނެސް ސަރަންފީއެއްގަ އިނދެފަ ކުޑަކަކޫ ޖައްސުވަނީ ކުރިމަތީގަ. ޖައްސުވާ ބޫޓު މިތާ ކޮނޑުމައްޗަށް ދެފާ މިހެން ނަގާ ބޫޓު މި ޖައްސާފަ މިހެން ފަކިން ޖަހާފަ ނުބައި އެއްޗިހި ގޮވާފަ މި ދެފަރާތު ކަންފަތް މަތީގަ މިހެން ބޫޓު. އެހެން ހެދިތޯ ރަޝީދަށް؟ އަޅުގަނޑަކަށް ނަހަދާނު، އަޅުގަނޑު އެވަރު ކަމެއް ކޮށްގެން ނުގެންދޭ. ރަޝީދު ދުށިންތޯ އެހެން ހަދާތާ؟ އާ، ދެކުނި. މީހުން މި މޮއްތައް ޖައްސާފަ މި ސިފައިން މިތަނަށް އަރާގެން މޮއްތައް ޖައްސުވައިގެން މިތާނގަ ތަޅާ މީހުން އެ ހުރިހާ އަނިޔާ ވެސް ދެކުނިން އަޅުގަނޑު. އަޅުގަނޑަކަށް ނުކުރޭ އެކަމަކު އަޅުގަނޑު ދެކުނިން. އެގޮތަށް އަނިޔާ ލިބުނު ކުއްޖެއްގެ ނަން އެނގޭތަ؟ ސިފައިން ވެސް ފެނުނީމަ އެނގޭނެ މީހުން އަނެއްހެނެއް. އަނިޔާ ލިބުނު ކުއްޖެއް. އޭރުގަ މިހާރު ގާތްގަނޑަކަށް އޭގެ ފަހުން މި 30އަކަށް އަހަރުވީ، މި 20އަކަށް 25އަކަށް އަހަރު މިވީ. އެހެންވީމަ ނޭނގޭނެ ނޫން އެމީހުންނެއް. މި އެގޮތަށް މި މޮކޮޅު ޖަހަން ހިންގި މީހުންނަށް. ބައިވަރު ކުދިން ލައްވާ އެމީހުން އެންމެ ފަހުން ގޮސް ވީ އެއްޗިގެ ސިފައިންނަށް ތުރެން ވެސް އެމީހުންގެ ކަސްރަތުތައް މޮޅުވީ ވިއްޔަ. މިހިން ޖައްސާލާ ވެސް 150 ފަހަރު ސިފައިންނަށް ނުޖެއްސޭވަރަށް ޖައްސާލާނެ ކަސްރަތުތަކަށް. އެ ބޮޑު ވަރުގަދަ އެކުދިން ކާގެން ދެން ހަމަ ނުކުމެ ކަސްރަތުތައް ޖަލު ތެރޭގަވެސް ކުރަން ފެށީމަ މާ ވަރުގަދަ ވެސް ވާނެއްނު. އެތާ ޖަލުގަ އޮތް ކުއްޖެއްގެ ނަމެއް ހަނދާނެއް ނެތް. ދެން އޭރުގަ ތިބި މާކުން ފަލާހުމެން ހަސަން ނަޖީބުމެން އެމީސް މީހުން ތިބި. އެމީހުން އެކަހަލަ ބަޔަކު ތިބި. ދެން އޭރުގަ ތިބި ޅަކުދިންގެ އެމީހުންގެ ހަނދާނެއް ނެތް. އަނިޔާތަކެއް ލިބުނު ކުދިންގެ ހަނދާނެއް ނެތް. ކީކޭތޯ؟ ތިގޮތަށް އަނިޔާ ލިބުނު ކުއްޖެއްގެ ނަން ފާހަގަކޮށްލަ. ދެން އޭތި ޖެހޭނީ އަހާލައިގެން. އަހަންނަށް ނޭނގެ ކޮންމެސް ވަރަކަށް އެވާހަކަ ދައްކާ އަޅުގަނޑު ފެނުނުވެސް ކުދިން އުޅޭ ދެން. އެހެން ނަމަވެސް އެހެން ނޭނގެ. ދެން އަޅުގަނޑު އެތާނގަ އިންދާ އެރޭ ނެރުނީ އަޅުގަނޑު. އަޅުގަނޑު ބުނިން ބިލާލު އާދަމް މަނިކު ކައިރީ އާދޭސްކޮށްފައި، ބިލާލު އާދަމް މަނިކަކީ އަޅުގަނޑާ އެކީ ކުޑައިރުގަ މަކުނުދޫއަށް އަރުވާލާފަ ވެސް ހުރި މީހެއް. ޔާސިމީނު ކުޅެގެން އޭނަ މަދިރިއަކަށް ވެސް ގޮފިގަނޑެއްގަ އަޅުވާ ހުރި މީހެއް. އެކަމަ އޭނަ ބުރިގާޑިއަރުކަން ލިބުނީމަ އޭނައަކަށް ހަބަރެއް ނޭނގުނު. އަޅުގަނޑު ރޮއެފަ އަޅުގަނޑު ބުނިން އަޅުގަނޑު މިތާ ކަށިމަދޭ އެއްލޯ ހަލާކުވެފަ މި ވާތު ހުޅުން ނެއްޓެނީ އަޅުގަނޑު ނުނެރޭށޭ އާދޭސްކޮށްފަ ބުނި އަވަހަށް ހާބުރި ނަގުބަޅު ނެރޭށޭ ކިޔާފަ ނެރި 15 މީހުން ފައްޗަކަށް ބިޑިއަޅާ ދެން މުސްކުޅިންނާ ޅަކުދިންނާ ތަޅާގަތީމަ އަޅުގަނޑު ކަކުލުން ދެމެމުން، ކަކުލުން ހަން ގޮސް އޮތީ. ދެން ދެމެމުން ދަނީ ޅަކުދިން އެހާ ބާރަށް ދަނީ މި މީހުން ދަނޑިގަނޑުން ވީއްލާލަނީ ބުރަކަށީގެ ތަންތާނގަ ފަހަތުން ދުވެފަ އައިސް ސިފައިން ވީއްލާލީމަ ދެން ގެންގޮސް މިހެން އިން ތޮށިގަނޑު މަތިން ގަންނަވާލި 15 މީހުން މޫދަށް. ގަންނަވާލާ ބުނީ މި ބިޑި ނުތެއްމާ ތިން ފަހަރަށް ގެނބެހެރޭ. ދެން އަޅުގަނޑު އޭރު ރޮނީ، އަޅުގަނޑު ދެން ކާކު ކާރި ބުނާނީ އެއްޗެކޭ. ދެން އެވަރަށް ގަންބާފަ އަނެއްކާ އަރުވާގެން ތަޅާފަ ގެނެސް ޖަލުގެ ބޭރު މަގު މި ފާރު ކާރިގަ ކުޑަ ކަކޫ ޖައްސަން އެންމެން ބޭތިއްބި. ދެން ފަހަތް ބަލާލާ މީހެއްގަ ގަސް ދުރުގަ ތިބެފަ އައިސް ވީއްލާލަނީ ބޫޓުން. ބޫޓުން ޖަހާނީ ބުރަކަށި ތަންތާނގަ. މިތާ މި ކަށިގަނޑުގަ މި އިށީނދެގެން މިހިން ކުޑަ ކަކޫ ޖައްސާ މިހިން ތިބޭއިރު، މި ކަކޫ ޖައްސާ މިހިން ތިބޭއިރު ދެން ތިބޭނީ މިހިނެއްނު. އެއްބައެއް ނުއިންނާނީ ފޫކޮޅު ތިރި މި މައްޗެއް ނުއިންނާނީ ފެންނަ. ވީއްލާލަނީ އައިސް. ދެން އަޅުގަނޑު ވެސް ބިރުން އިނީ ތަޅާ ގެންގޮސް ޖަލަށް ވައްދާފަ. އޭގެ އެ އަނިޔާ ކުރި ގޮޅިތައް އޮތީ ގާތްގަނޑަކަށް ދެތިން ހަތަރު ރޭ ވަންދެން އެ އަނިޔާ އެންމެނަށް ކުރި، ހަމަ ކުރި. ކޮށްފަ ދެން އައިސް ފާއިޒު ބުނީ ނަގުބަޅުތަކާއި މި ވީގޮތް އިނގޭ ހެއްޔޭ؟ ދެން އަނެއްކާ އަނގައިން ބުނި މީހަކުސް ނެރޭނީ. ދެން އެއްޗެއް ނުބުނެ ތިއްބާ ބުނީ، ފަސް ގޮޅިން އެއް ގޮޅީގެ ފާޚާނާ ތަށި ތަޅާލީމަ ތި އާދަތުންނަށް އިންޒާރު ކުރިއްޔޭ މީ. އެންމެނަށް އެ އަނިޔާ ކުރީ ހެޔޮނުވާނެނު. އަހަރެން ދުވަހަކުވެސް ނާހަން މި ޔޫރަޕް ތަނެއްގަވެސް މީހަކު ބަޔަކަށް މި ފަދަ އަނިޔާ ކުރި ވާހަކައެއް. ކީސް ބިޑި އަޅާގެން މި ބުނާ މުސްކުޅިންނާ ޅަކުދިންނާ ތަޅާގަތީމަ ދެން އެމީހުން ވާނެ އެތި ވިސްނާ. އަޅުގަނޑު އޭގެ އަނިޔާ ތެރޭގަ ވެފަ މީނީ އަޅުގަނޑު ރޮއެ ދުވަހަކުވެސް އަޅުގަނޑު ހިތުން މިހާރުވެސް އެއްވެސް ކަމެއް ނޫން ރޯކަށް. އެ އަނިޔާތަކެއް އަޅުގަނޑަށް ވީމަ. މިހާރު އެއްވެސް ކަމެއް ނޫން ރޯކަށް. ހިތް ފަޅާން ގޮސް މިތިބީ. އިންސާނުންނެއް ނޫން އެއީކީ. އެ މީހުންނަކީ އެހެން ގައުމެއްގެ ބައެއް ނޫނީ އަޅުގަނޑުމެންނަށް މިވަރުގެ އަނިޔާ ކުރީ. ހަމަ އަހަރުމެންގެ ދިވެހިން ވިއްޔަ. ދެން މި ބުނާ އަޅުގަނޑުގެ އާއިލީ މައްސަލައިގަ ހަޅޭއްލަވަލަވާ އޮއްވާ ކިތަން އަހަރު ވަންދެން، 5 އަހަރު ވަންދެން އަޅުގަނޑު ގާޒީންނާ ދިމާއަށް ހަޅޭއްލަވާ، ގާޒީން ބަދަލުކޮށް ނިޔާ ނުކަނޑައެޅިގެން އެންމެ ފަހުން ގޮސް އުޅޭ ބަނޑު މުއިޒާ މި މަނަދޫ ބަކުރު އަޅުގަނޑު ހަޅޭއްލަވަލަވާ އޮއްވާ ޖަލުގަ ބަހައްޓާފަ ގެނެސް ޖަލުގަ އެވަރުގެ އަނިޔާ ކޮށްކޮށްފަ ގެނައިމަ ދެން އަޅުގަނޑު ބުނީ ނިންމަހަރޭ. ދެން ކީކޭ ބުނާނީ؟ ދެން ނިންމާލީ. އެފަހުން އަޅުގަނޑުގެ އެއްބަނޑުފާ ކޮއްކޮ އަލީ ރަޝީދަކީ އަޅުގަނޑުގެ އެއްބަނޑުފާ މީހެއް ނޫން، މިހާރު 30 އަހަރު މިވީ. އެ އަނިޔާވެސް ފުލުހުން ހިންދާލި. އަޅުގަނޑު ބަންދުގަ ހުއްޓާ އަޅުގަނޑުގެ ކޮއްކޮއާ އަޅުގަނޑުގެ ކޮއްކޮގެ ފިރިހެން ދަރިޔަކާ ޅިޔަނަކާ ހަތަރު މީހުން އަޅުގަނޑަށް މި އޮޕަރޭޝަން ނުކޮށް ހުއްޓާ އަޅުގަނޑަށް ކުރި އަނިޔާވެސް ފުލުހުންނާ ސިފައިންނާ ވެގެން އެ ކައްދާފުޅު އަހަރެންގެ ކޮއްކޮގެ އަންހެނުންގެ ލޯބިން ހިންދާލި، ހިންދާލާ ނިޔާ ކަނޑައެޅި. 5 އަހަރު ވަންދެން ތިން ހަތަރު ގާޒީން ބަދަލުކޮށްގެން ހަޅޭއްލަވާއިރު ހުންނާނެ ހަޅޭއްލަވައިފައެއްނު ކޯޓުގަ. އެފަހުން މަސްއޮޑި އަޙްމަދު ބުނީ، ރަޝީދުގެ ކަލޭ ތި ދައްކާ ވާހަކަ ގަބޫލު ކުރޭ، ގާޒީގެ އެހީތެރިން ވެސް އެންމެން ގަބޫލު ކުރޭ. އެކަމަކު މި އަހަރުމެން ތިކަން ރަޝީދު ތި ދައްކާ ވާހަކަތައް ގަބޫލު ކުރޭ. ގާޒީ ވެސް، ގާޒީގެ އެހީތެރިން ވެސް، ޕިޔޯނު ވެސް، އެންމެން ވެސް. އެކަމަކު ތި އަހަރުމެން ބަލަން އުޅެފި އަހަރުމެން ގޮސްދާނެ ދޫނިދޫއަށް ޖަލަށޭ. އެހެރީ މަސްއޮޑި އަޙްމަދު ބުނީ. އެ ގާޒީގެ އެހީތެރިން އެއީ. ދެން ތިގޮތަށް ހަތަރު ރޭ އަނިޔާ ކުރި ވާހަކަ ތިބުނީ. އެންމެނަށް އަޅުގަނޑަށް މި ބުނީ އަނިޔާ ކުރި އެއްރޭ. މި ބުނާ ބިޑި އަޅާގެން އަޅުގަނޑު ނެރުނީ. ދެން އެ ފަސް ގޮޅީގަ ތިބި އެންމެނަށް އެ އަނިޔާ ކުރީ އެކި ރޭރޭ މަތިން. އެ ތި ގޮޅިއަށް އަނިޔާ އެއްރޭ. އެއްރޭ. އަޅުގަނޑު ގޮޅީގަ ތިބި އެންމެން ހަމަ ނެރި އަނިޔާ ކުރީ. ދެން ތިތާ ތި ހޭދަކުރި ދުވަސްވަރުގަ އެހެން ވަކި މީހަކަށް އަނިޔާ ކުރާތަން ފެނުނުތޯ؟ ދެން މި ވީއެއްޗަކީ ސިފައިންގެ މީހަކު ދޫނިދޫގަ އެމީހުންނަށް އަނިޔާ ކުރި. ޓިޝޫ ގެނެސްދެންތޯ؟ ދެން އަޅުގަނޑު ހަމަ ލޮލުން ދެކުނިން ގަސްގަހުގަ ބިޑި އަޅުވައިގެން އެ ކުރާ އަނިޔާތައް ވެސް. މިހާރު ހަދާ އެއްޗަކީ ގެންގޮސް ބާލީހު އުރަ ބޮލަށް ފައްތާފަ، ޖަލުތެރޭގަ އެހެން ކަންތައްތައް ދިމާވީމަ، ދަމާ ގެންގޮސް ރުކުގަ ފަހަތަށް ބިޑި އަޅުވައިގެން މިތަންތަން ދުޅަވެގެން، ސަލާމަތް ނުވާ ހިސާބު ވެސް ކުދިން ތިބި. އެ ދިމާވި ކުއްޖެއްގެ ނަން ހަނދާން އެބައޮތްތަ؟ މާކުން ފަލާހު ވެސް މި ވާހަކައަކީ އެގޮތަށް ގެންގޮސް ބިޑި އަޅުވާފަ ވަރަށް އަނިޔާ ކުރި އޭނަ އެއީ. އެތަން ދުށިންތޯ؟ ނުވެ ފެންނާނެ ޖަލުން ނެރިގެން ގެންގޮސް އެ އަނިޔާ ކޮށްފަ ފަހުން ގެންނާމަ މިތަންތަން ދުޅަވެފަ، މިތަންތަން ފެންނާނެ ޖަލުގަ ތިބޭ މީހުން. އެމީހުންނަށް ދެން ދުވާލު މިހެން ނެރި ތިބޭއިރުގަ ގަސްގަހުގެ ތަންތާ ބިޑި އަޅުވާ ތިބޭ މީހުން ފެނޭ ބޮޑެތި ކުށްވެރިން ވެގެންނޭ ކިޔާގެން. ގަސްގަހުގަ ބިޑި އަޅުވާ ތިބޭ މީހުން. ގަހުގަ ދެން ތި ހުންނާނީ މިހެން ބިޑި އަޅުވާ. ރުއްރުކުގަޔާ. ދެން ފެންނަނީ އެމީހުން ނެރިގެން ގޮސް އަނިޔާކޮށްފަ ގެނައިމަ ހަށިގަނޑަށް. ދެން ވެފަ ހުރި ގޮތްތަކާ އެއްޗެހި އެމީހުން ކުރި ކަންތަކާ އެއްޗެހި އެމީހުން ކިޔާދެނީ. ދެން އެ އަޅުގަނޑަކަށް ނުވެ ފެންނާނެ ނުވެ ދައްކާނެ އަޅުގަނޑުމެންނަކަށް. ކިޔާދިން ވާހަކަޔާ ފެނުނު އެއްޗެހި ކިޔާދެއްވަ. ދެން މި އެމީހުން ބުނަނީ ގެންގޮސް ރުކު ބިޑި އަޅުވާފަ މި މީހާ ނާންގަން ވެގެން ބާލީހު އުރައެކޭ ބޮލަށް ފައްތަނީ، ދެން އަނިޔާ ކުރަނީ ތަޅަނީ. ބާލީހު އުރަ ބޮލަށް ފެއްތީމަކަށް ނުފެންނާނެ އައިސް އަނިޔާ ކުރާ މީހެއް. ދެން އެތާނގަ އަނިޔާ ކުރާ މީހުންތަކު ތެރޭގަ އުޅުނީ މި ރާޑޯ ކިޔާ ގޮލައެއް ވެސް އުޅޭ، އަދި މި މުގުރިގެ ތޯހާގެ ފާރިސް ކިޔާ ގޮލައެއް ވެސް އުޅުން. މިހާރު ސިފައިން ތެރޭގަ ނޫން ކަންނޭނގެ، އޭރު އެއްފަން އަރާފަ އޭރު ހުރީ. އެއީ މި މީހުންނަށް އިނގިގެން އަނިޔާ ކުރާ މީހުން. ދެން ފެނިގެން އަޅުގަނޑަށް އިނގިގެން ދަންނަ މީހުންތައް އެއީ. ދެން އެތާ މި ޕާޕާ ކިޔާ ބަފާ ކިޔާ މީހަކާ ފާއިޒުއާ އެ ބޮޑެއްޗަށް ތިބޭ މީހުން، އެ މީހުން އެ އަނިޔާތައް ބޮޑެތިކޮށް ކުރަނީ މީހުންނަށް. ދެން އޭގެ ތެރޭގަ މިހާރު ސިފައިން ތެރޭގަ އުޅޭނެ އަނިޔާ ކުރާ މީހުންނާ ނުކުރާ މީހުންނާ. ކިހިނެއްތޯ ރަޝީދަށް އެނގެނީ މި ތޯހާޔާ ރާޑޯޔާ މި މީސް މީހުން އަނިޔާ ކުރާކަން؟ ފެންނަނީ އެމީހުން އައިސް އަނިޔާ ކުރާތަން. މިބުނާ ޖަލުގަ ވެސް ކަމެއް ދިމާވީމަ ތަޅާގަންނަނީ ވަދެ. ތަޅާގަންނައިރު ފެންނާނު މީހުން. ތިގޮޅިއަށް އައިސް ތަޅާގަންނަ. ކަންތައްތައް ދިމާވީމަ. ވަރަށް އަނިޔާވެރި. ދެން އެ ވާހަކަތަކެއް ދައްކާކަށް ވެސް ދެރަވޭ. އެހާ އަނިޔާ މީހުންނަށް ކުރީ، އެމީހުން ހާދަ އަނިޔާއެކޭ ކުރީ. ދެން މިބުނާ ރޭ އަޅުގަނޑަށް އަނިޔާ ކުރީ. އަޅުގަނޑު އެއްވެސް ކަމެއް ކުރި މީހެއް ނޫން ޖަލުގަ މި. ހަމަ އެއްކަލަ މައްސަލައަށް ގެންގޮއްސަ އެތާ އިންކަން ހަމަ. ބިޑިއެއް ބުޔަސް ނުދަން. އެއީ ހަތަރު ފަސް މީހުން ބިޑިއެއް ބުވަމެ ގަޔަށް އަރާ ތުންފަތް ބޮވި ވާކަށް އަޅުގަނޑު ބޭނުމެއް ނުވާތީ އޮންނަނީ މަޑުމަޑުން ބަލަން. އޮއްވާ އަޅުގަނޑަށް އެރޭ ދަމާ ނެރި މި އަނިޔާ ކުރީ. މި އަޅުގަނޑަށް މި ހަގީގަތަށް މި ބުނީ، އަޅުގަނޑަށް ކުރި އަނިޔާ މި ބުނީ. އެރޭ އެވަރުގެ ހިތުގަ ޖެހުނު ރެއެއް އަހަރެން ނުދޭ ދުވަހަކުވެސް ދުނިޔެއަކު. ދެން އެހެން ފާހަގަކޮށްލެވޭ ކަމެއް ހިނގާފަ އެބައޮތް؟ ކީކޭތޯ؟ ތި ޖަލުގަ ހޭދަ ކުރެއްވި ދުވަސްވަރުގަ އެހެން އާދަޔާ ޚިލާފު ކަމެއް ފެނި އިވި ހިނގާފަ އެބަ ހުރިތޯއޭ؟ ދެން މިހާރު ވާގޮތަކީ ޖަލުގަ އެހެން އެކި މީހުން ގެންގޮސް ކުރާ އަނިޔާތައް އެމީހުން އައިސް ބުނެދޭ ދެން. އެމީހުން މިހާރު ޅަގޮލައިންތައް ވާ އެއްޗަކީ އެމީހުންނެއް މަޑަކުން ނުތިބޭ. އެމީހުން ކުރާ އަނިޔާއަކަސް ނުބަލަ. ދެން މިބުނީ މޮއްކޮޅު ޖައްސާގެން ހަމަ ޖަލުގެ ބޭރުގަ މިތާ ބޭރުގަ މީހުން ނެރިގެން މޮއްކޮޅު ޖައްސާގެން ފަޔާ އަތާ ޖައްސާގެން މިތަނަށް އަރާގެން ތިބެ ސިފައިން ތަޅާ އެކަހަލަ އަނިޔާތައް ވެސް ކުރޭ ފެނޭ ހަމަ. މި އެކަހަލަ ކަމެއް ކުރާތަން ފެންނަ ކޮން ސިފައިން މީހެއްތޯ؟ ކީކޭތޯ؟ ކޮން ސިފައިންގެ މީހެއްތޯ އެކަހަލަ ކަމެއް ކުރާ؟ ދެން އޭތި ޖެހޭނެ އޮޅުން ފިލުވާލަން އަހަރެން. މިހާރު ތިބޭފުޅާ މި އިންޓަވިއު އަޅުގަނޑު ގެންނަން ވެގެން ވީ ވަގުތު ތަންކޮޅެއް ކުޑަވީމަ އަޅުގަނޑަށް އޭގެ މައުލޫމާތު ރަނގަޅަށް ސާފު. އެހެންނޫން ނަންތަކާ އެއްޗެހި ސޯދޭނެ ހަމަ. ދެން ވީ އެއްޗަކީ ސިފައިންގެ ދޫނިދޫގަ އަނިޔާ ކުރި ސިފައިންގެ މީހުން އެމީހުން މި ޖަލަށް ގޮޅިއަށް ލީ އަޅުގަނޑުމެން ތިބި ގޮޅިއަށް. އެއީ ސިފައިންގެ ދެން އަޅުގަނޑަކަށް ނޭނގެ ދެން ހަމަ ވަރުގަދަ ގޮލައެއް އެއީ. ދެން މިހެން ކިޔާދެވޭނެ، އޭނަގެ ނަމަކާ އޭނަގެ ރަށަކާ އެއްޗެހި ކިޔާދެވޭ ގޮތަކަށް ނުކިޔޭނެ މިހާރު ޒަމާންވީމަ. އޭނަ އެތަނަށް ލީމަ މި ވީ އެއްޗަކީ އެކަ އޭނަ ދޫނިދޫގަ އަނިޔާ ކުރި ހައެއްކަ ދިހަވަރަކަށް މީހުން ތިބި ތަނަކަށް ލީމަ މި މީހުން ކޮންމެސް ވަރަކަށް އޭނަ އަނިޔާވެރިވާނެތާ. ދެން އޭނަ މަތިން ފުންމާލި. އޭނަ އަނިޔާ މި މީހުން ކުރާ އަނިޔާ. ދެން ޖަލު މިތާނގަ ޖަލުގެ މައްސަލަޔަކީ ޖަލު ބަލަހައްޓަން އެތެރެއަށް މިހާރު މިސާލަކަށް ޖަލަށް އެތެރެ ބަލާ ބަޔަކު ނޫޅޭ ސިފައިންނެއް ވެސް. އެތާ އެތެރޭގަ މި ވަރަށް ނުބައި ކަންތައްތަކެއް ނު ހިނގާނީ. ވަރުގަދަ މީހެއް ނޫން ނުބައި ކަންތައްތައް ކުރާނީ. އޭނައަކަށް ނުކެރޭނެ އެއްޗެއް ބުނާކަށް ވެސް. ދެން މީނަ ފުންމާލި މި ސިފައިންގެ މީހާ. އޭރު އޭނަ ވެސް ވަރަށް އަނިޔާ މީހުން ކޮށްފަ އޮތީ. ފުންމާލީމަ މި ބުނާ ހަތް މީހުން އޭގެ ތެރޭ މާކުން ފަލާކު ވެސް ނެރުނު. ނެރި ގެންގޮސް ދެރޭ ދެދުވާ ވަންދެން އެމީހުންނަށް ހާދަ އަނިޔާއެކޭ ކުރީ. އެކަ މި ސިފައިންގެ މީހުން އަނިޔާކޮށް ދެން ސިފައިންގެ މީހާ ތަނުން ނެރިގެން ގެންދިޔަ ގޮތަށް އޭނަ ނުފެނޭ. އެ ހަތް މީހުންނަށް ކޮން އަނިޔާއެއްތޯ ކުރީ؟ ދެން މި ބުނާހެން ގެންގޮސް ރުކުގަ ބިޑި އަޅުވާން ދެރޭ ތިން ރޭ ވަންދެން އެމީހުންނަށް ކުރި އަނިޔާތައް މާކުން ފަލާހުމެން ކާރި އެހީމަ އެނގޭނެ ކުރި އަނިޔާތައް. އަހަރެން ވެސް ވަރަށް ދެރަވޭ މީހުން. ރަޝީދަކަށް ނޭނގޭ ދެއްތޯ؟ ކީކޭތޯ؟ ރަޝީދަކަށް ނޭނގޭ އެމީހުންނަށް ކުރި އަނިޔާ ތަފްސީލްކޮށް ކިޔާދޭ. ކިޔާ ނޫނެކޭ މި ފެންނާނެތަ މިހާރު ބޮލަށް އެ ވައްދާ މި ބުނީ ދެރޭ ދެދުވާ ވަންދެން މިހިން ރުކެއްގެ ބޮޑެތި ރުކުގެ ފަހަތަށް ބިޑި އަޅުވާ ބެހެއްޓޭ މިތަން ދުޅަވެގެން ދެފަރާތުން މި މަސްގަނޑު. އޭރު މީހުންގެ ހަތް މީހުންގެ ތެރެއިން. ދެން މާކުން ފަލާހު އޭނަ ކާރި އެހީމަ ތިބޭފުޅުންނަށް އެނގޭނެ ދެން ގެންދިޔަ މީހުން އެރޭ. އަޅުގަނޑު އެތާ އެ ގޮޅީގަ އިންދާ އެ އަނިޔާ ކުރީ. ރަޝީދު ހަނދާން ވަނީ މާކުން ފަލާހުގެ ނަން އެކަނި. އެކަނި. ދެން ވަކި މީހެއް ހަމަ ހަނދާނެއް ނެތް އަޅުގަނޑެއް. އެ ވިސްނުންތަކެއް ނުވިސްނަން ދެން އަޅުގަނޑު. މިތާނގަ އެއީ މި އަޅުގަނޑު ދެކުނީ އަޅުގަނޑު މި ވިނިގީ ޖަލުގަވެސް އެ އަނިޔާތައް ދެކިފަ ހުރި މީހެއް. އެހެންވީމަ، އަނިޔާ މި ސިފައިންގެ، އަނެއްކާ އަޅުގަނޑު އުޅުނީ ދެ ދައުރުގަ ސިފައިންގެ ތެރޭގަ އުޅުނީ. އެހެންވީމަ އެތާ ތަހުގީގު ޝަރީއަތާ މި އިންނަ ގޮތް އިނގޭނެއްނު. އަނެއްކާ ޅައިރުގަ ޕިޔޯނަކަށް އުޅުނީ ސަރުވީ 45 ރުފިޔާ، 55 ރުފިޔާ ޕިޔޯނަކަށް އަޅުގަނޑު އުޅުނީ. އެހެންވީމަ އެ ހުރިހާ އެއްޗެއް އިނގޭ އަޅުގަނޑަށް. ވިލިގިލި ޖަލުގަ؟ ވިލިގިލި ޖަލުގަ އެއީ ގެޔަކަށް ވަދެގެން. އޭރުގެ ތަހުގީގު ވެސް މޮޅި. ނޭނގޭ ތަހުގީގު ކުރަން ވެސް އިނގޭ ތަނެއް، ބަޔަކު އުޅޭ ތަނެއް ނޫނޭ މީކީ. ގެޔަކަށް ވަނީ ހަތަރު މީހުން، ވަން މީހަކަށް ނުވަންނަ މީހަކަށް މަކުނުދޫ ފޮނުވާލި، ވަން މީހަކަށް ނުވަންނަ މީހަކަށް ދޫކޮށްލީ. އޭރު ތަހުގީގު އިން ފެންވަރު އެއީ. ރަންވިކާ އާދަމް މަނިކު ތަހުގީގު ކުރެވޭ. ވިލިގިލީގަ އަނިޔާ ކުރިތަ؟ ވިލިގިލީގަ ވެސް އެއްކަލަ އެހެން ހަމަ އަނބާ ކިޔާ ލަވަ ކިޔާފަ އަޅުގަނޑު އުޅުނީ. ބިޑި ވެސް އަޅުގަނޑަށް ލިބޭ. ޕެނަމާ ސަފީއުގެ ބައްޕަ އެ ގިރާރު ދޮހޮއްތު އާ މަރްހާ އެމީހުންނަކީ އަނބާ ކިޔާ. ދެން އަޅުގަނޑުމެން ހަމަ އެމީހުން މަސައްކަތް ކުރާއިރު ނުކުމެ އަނބާ ކިޔާ އެކަހަލަ ކަންތައް. ދެން އޭރުގެ އަނިޔާތައް ވެސް އަޅުގަނޑަށް ފެނިފެނި ހުންނާނެ ވިލިގިލި ޖަލުގެ. ކޮންކަހަލަ އަނިޔާތައް؟ ވިލިގިލި ޖަލުގަ ބަކަރި ކޮށި އޮވޭ، ބޮޑު ސިންގާ ބަކަރި ކޮށި. ދަންވަރު ވިއްސާރާގަ ނެރެނީ އެ ކުށްވެރިވާ މީހުން. ނެރި މުޅި ގާ ފަތް އައްސާފަ. މުޅި ގާގަ ފަތް އައްސާފަ އޮރިޔާން ކޮށްފަ ބަކަރި ކޮށްޓަށް. އަތާ ފަޔާ ބަނދެފަ. ދެން ކާފާނެނު ކޮންމެ އެއްޗެއް ވެސް. މީހާގެ އައުރަ ވެސް ކާފާނެނު މިސާލަކަށް. ދެން މުޅި ގާ ގޮހޮރު އައްސާ މޫދަ އެ އަދި އޮންނަނީ ބޮޑު ފެންގަނޑެއް އޮންނާނެ، މި މިޔަރާ އެއްޗިހި ލާފަ އޮންނަ އެތަނަށް ލަނީ. ގޮހޮރު އައްސާފަ. ނޫނޭ، އަޅުގަނޑު ގެންގޮއްސެއް ނޫން އެކަން ކުރަނީ. އެކަމް އެމީހުން އައިސް ބުނީމަ އެނގޭނެތަ ރޭގަނޑު ދަންވަރު. އެހެން ދިމާވި މީހެއްގެ ނަން އިނގޭތަ؟ ތިބުނީ؟ ގޮހޮރު އެއްސި ނޫނީ ބަކަރި ކޮށްޓަށް ލީ. ދެން ހީރާ ރަޝީދު މަރާލި އިރުވެސް އަޅުގަނޑު ހުރިން ވިލިގިލި ޖަލުގަ. މި ރިނދަލީ އަބްދުއްރައްޒާޤު، ތިއުޅޭ ރިނދަލީ އަބްދުއްރައްޒާޤު ކަންނޭނގެ ކޮންމެސް މީހަކު އައިސް މި އޭނަ މަރުވެފަ އޮއްވަ، މަރެއް ނުވޭ ތި ވަގު ހަދާންނަ ކިޔާފަ ސިނގިރޭޓު ބުރި ޖެއްސި އަލިފާން. އެކަމަ ހީރާ ރަޝީދު އޮތީ މަރުވެފަ. 30 މީހަކު ތަޅާ ޗިއްސާލުވާލާ މީހަކު ނުހުންނާނެ ދުނިޔެއަކު. ހަމަ މަރާލި ހަމަ ތަޅާ. އޭނަ އެކެ ފައިސާވެރިޔަކު ވީމަ އެކެ ކުޑަކުޑަ ގޮޅިއަކަށް ލާފަ އޭނަ މޮޔަވެގެން ނުކުތީ ވީ ދަންވަރު. އަޅުގަނޑުމެން ތިބެނީ އާދައިގެ ގޮޅިތަކުގަ ވިލިނގިލީގަ ވެސް. ނުކުތީމަ ސިފައިން ގޮސް ތަޅާ މަރާލީ. އެތަން ދެކެ ފެންނާނެ ދެތަ؟ ދެން މަރާލައިގެން ގެނައިތަން ފެންނާނެ. އަޅުގަނޑުގެ ފުރަގަހުގަ އިންނަ ގޮޅިތަކެކޭ މިބުނީ. އޭރުގެ އެ ގޮޅިތަކުގަ ތިބީ މި އަންނި ބައްޕަ މި އަބްދުއްސައްތާރާ، ކެރަފާ އަބްދުއްސައްތާރާ، ކެރަފާ އަބްދުލް ހަކީމާ، މި ސިއްކަޔާ، ބޮޑު ސިއްކަ، މާޒާ އުމަރޭޔާ، މި މީސް މީހުން ތިބީ ކުދި ގޮޅީގަ. އެތަނު ކޮބައިތޯ އޭރު ސިފައިންނަށް ތިބީ؟ އޭރު ސިފައިންނަށް ތިބީ، މި ސިފައިންގެ އެތާނގެ ބޮޑެތި މީހުންނަށް ތިބީ ޣަނީ ކިޔާ މީހަކާ ޖާދު ކިޔާ މީހަކާ. ދެން އެ ޖަލުގަ އަނިޔާ ކުރާ އެތަނުގަ. ޖާދު. ޖާދު މުހައްމަދު އަނިކު، ޖާދު މުހައްމަދު އަނިކު. މިހިރަ. މި އޭނަގެ ދަރިވެސް އުޅޭ މިހާރު ސިފައިން ތެރޭގަ ވެސް. ޖާދު މުހައްމަދު އަނިކު. ދެން ޣަނީ ވެސް މިހާރު ހެންވޭރުކޮޅު މަ ދެކުނީ ވަރަށް ދަތިކޮށް މިހެން ހިނގަނީ ވެސް. ހާދަ ނުލަފައޭ އެމީހުން. އެއީ އާންމު ކަމެއް މިތާ މި ސިފައިންނަކީ މިތާނގަ ހަމަ އޭގެ ނާސިރު އިރުގެ ކުރިން މުހައްމަދު ފަރީދު އިރުގެ ހަނދާންތައް ވެސް އަޅުގަނޑު ހުންނާނެތަ؟ މުހައްމަދު އަމީނު އަޅުގަނޑު ދެކުނީ. އަޅުގަނޑު ކުޑައިރު ހަނދާން ހުރޭ މުހައްމަދު އަމީނު ދެކޭ ހަނދާން. އޭގެ ފަހުން މުހައްމަދު ފަރީދު އިރުގެސް އަދި އޭރު އިންނަނީ އަހްރިގެ. ބައްޕަ، އަޅުގަނޑު ބައްޕަޔަކީ އަހްރިގޭގަ އެތާ ޖަލު މީހުން ބަލަހައްޓަން އުޅުނު މީހެއް ކުޑަ އިސާފުޅު އެއީ. އެހެން ބައްޕަ އައިސް ކިޔާދޭނު އޭރުގެ ޖަލުގެ ކަންތައްތައް އިންނަ ގޮތް ވެސް. ކިހިނެއްކޯ އޭރު؟ އޭރު މި އޮންނަނީ އަނދަގޮނޑި ޖަހާފަ. އެކަ އޭރުގަ ނުލިބޭ ބިޑިއެއް އެއްޗެއް އަޅާކަށެއް. ދެ ފަޔާ ދެ އަތުގަ އެ ފައިގަ ޖަހާފަ އިނދާނެ ދެން ކުށްވެރިކަން ވަކި ވަރަކަށް ދާ މީހުން. ދެ އަތާ ދެ ފަޔާ ޖަހަނީ ވަރަށް، ވަރަށް ބޮޑަށް ކުށްވެރިވީމަ. އޭރުގަ ބިޑިއެއް އެއްޗެއް އަންނަ ތަނެއް ނޫން މީކީ. މީ ތަހުގީގާ ޝަރީއަތާ އެއްވެސް އެއްޗެއް އިނގޭ ބަޔަކު އުޅޭ ތަނެއް ނޫނޭ. އެއްވެސް ތަހުގީގާ ޝަރީއަތަކީ އެއީ ނިކަން މޮޅަށް ދަސްކޮށްގެން ކުރާ ކަމެކޭ. ދުނިޔޭގެ އެކަންތައް އަޅުގަނޑަށް ފެނިފައޭ މިއޮތީ. އަޅުގަނޑަށް އިނގިރޭސި ބަސް ނޭނގޭތީ ލަންޑަނު ސަރުކާރުން ޗޭނުގެ ހަމީދަށް ލާރި ދީފަ އަޅުގަނޑަށް ތަރުޖަމާ ކޮށްދޭން. އަޅުގަނޑަށް ދެކުނީމެން ލޯޔަރު. އޭނަ އެ 30-40 މީހުން އޭނަގެ އޮފީހުގަ ދެ އޮފީސް އިނދޭ. އެތަން މިތަނަށް ޖަރުމަނު، ލަންޑަނު، ޔޫރަޕުގެ އެތަން މިތަނަށް ދާ ލޯޔަރެއް އެއީ. އޭނަ ފުރަތަމަ ވެސް އަހަންނާ ވާހަކަ ދައްކާ ބުނި ކަލޭ ތިބުނާ ގޮތުން ވެއްޖެ ކަލޭ ސަލާމަތްވާނެ. އެހެންވީމަ އެ ހުރިހާ އެއްޗެއް އިނގޭ މީހަކަށް އަޅުގަނޑު މި ބުނާ މިތާ އުޅޭ މީހުންނަށް ފެންނާނެ ފޮތުންނެއްނު. އަޅުގަނޑު މި ޖަލުގަ އުޅެފަ އެ ތަހުގީގާ ޝަރީއަތާ ބޮޑު ޝަރީއަތެއް ނިންމާފަ ކޭހެއް ނިންމާފަ އިން މީހެއް. ދެން އަނެއް ރަޝީދު ތި ލިބުނު އަނިޔާތަކުގެ ވާހަކަ ދައުލަތުގެ އެއްވެސް ފަރާތަކަށް އެނގިން؟ ހުރިހާ އެއްޗެއް ކިޔަން އަޅުގަނޑު މިތާގަ ކަށިނެއް، މިތާ ކައްޓެއް ނެތޭ، ކަށި މަދުކޮށްނޭ މިހިރީ. ހެޔޮނުވާނެ އަޅުގަނޑަކީ ނުކުޅެދޭ މީހެކޭ. މި ހުރިހާ އެއްޗެއް ކިޔަން އެއްވެސް އޯގާތެރިކަމެއް ނެތް. ފަހުން ސަލާމަތްވެގެން ނަމަވެސް އަނެއް އާދެވުނީމަ ސިޓީއަކުން، ލިޔުމަކުން، ދައުލަތުގެ އެއްވެސް ފަރާތަކަށް އަޅުގަނޑު ހުރިހާ އެއްޗެއް މައުމޫނަށް ދެންނެވިން. މައުމޫނަށް ދެންނެވީ ކިހިނެއް؟ އެއްވެސް ޖަވާބެއް ނުދީ. އަޅުގަނޑު މި އޮޕަރޭޝަން ކުރަން ދީ ސިޓީ ވެއްޖެ އިސްތިއުފާ ބެލަން ކުނިވަށިގަނޑަށް ދީ. ދީ ސިޓީ. ދެން އެފަހުން އަޅުގަނޑު ކުނިވަށިގަނޑަށް ސިޓީ ލާލާ އޮއްވާ މި ތިން ހަތަރު ސިޓީ އަޅުގަނޑު ގޯސްކޮށް ލިޔެވެނީ ކަމަށް ހަދާ ހިތާ މޫސާ ރަޝީދު ކިޔާ ސެކްރެޓަރީ ފެންވަރުގެ މީހަކު ލައްވާ ލިޔުނީވެސް ކުނިވަށިގަނޑަށް ލާފަ ކުޑަކުޑަ ޖަވާބެއް އިސްތިއުފާ ބެލަން ދެއްވަނީ. ދެން މި އޮޕަރޭޝަން ނުކޮށް ދުނިޔޭގަ ނޫޅެވޭނެ ތީ އީސާ ޝަރީފު ގެނައީ ބެއްޔަހުއްތުގެ. ގެނެސް އަހަރެން ރޮއެފަ އަހަރެން ބުނީ ކަލޭގެ ބޮޑުބޭބެ ނޫން އަހަރެން މި ބުނީ މަ މި އެހެންވީމަ މަށަށް މި ސިޓީ މައުމޫނަށް ލާދޭހެރޭ. ދެން އޭނަޔަށް ލީމަ ގެންގޮއްސަ ފުރަތަމަ އޮޕަރޭޝަން ކުރަން. މި ލިބުނު އަނިޔާތަކުގެ ވާހަކަ އެނގޭތަ؟ ހުރިހާ އެއްޗެއް ކީމޭ އަޅުގަނޑު. ދެން އަޅުގަނޑަށް ނުބައި އެއްޗަކަށް މިހާރު މައުމޫނަށް ދެންނެވިފަ އޮންނާނެ އެއްޗަކީ ފާރިސް މައުމޫނު މި ނިލަންދުއަށް ޒިޔާ އައްބާސް އަރުވާލާ ހުއްޓަ އެތަނަށް ގޮސް އެރަށުގަ މި ދޭތެރެން ކުރީގަ ކައުންސިލަރކަން ހުރި ސިހާމް، ގާޒީގެ ދަރި ސިހާމަށް ބޯންދިނީ ހޭސް އޮއިލް ތެޔޮ. އަޅުގަނޑު އެރަށަށް އަރުވާލާފަ ހަމަ މި ޒިޔާ އައްބާސް ހުރި ގޭގަ އަހަންނަށް ހުންނަން ޖެހުނީ ފަހުން. ހުންނަން ޖެހިގެން މި ހުރިހާ އެއްޗެއް ސިހާމް ވެސް އަޅުގަނޑަށް ކިޔާދިން އަޅުގަނޑު ރިކޯޑު ވެސް ކުރިން. ފާރިސް މައުމޫނު ސިހާމަށް ބޯންދިނީ ނައީމު ކިޔާ މީހަކަށް. ޒިޔާ އައްބާހާ އަދި ނަދީމު ކިޔާ މީހަކަށް ލޯންޗުގަ ގޮސް ހޭސް އޮއިލް ބައިދަޅު ހިފައިގެން ގޮސް، ހޭސް ގަނޑަކާ ތެޔޮ ދަޅު ބައިދަޅަށް ގޮސް ހިފައިގެން ގޮސް އެތާނގަ ބޯންދީ. އެސޮރު ކޮންމެ ފަހަރަކު ވެސް އަންހެން ކުދިން ގެނެސްދީ މި ހުރިހާ ކަމެއް ކޮށް ބޯބާލަން މި ފާރިސް މައުމޫނު މުޅި ރަށުތެރޭ ކޮންމެ ގޮތަކަށް އުޅުނަސް ފާރިސް މައުމޫނުމެން އުޅުނީމަކަށް އެއްޗެއް ނުބުނާނަ މީހަކު. އަނެއްކާ މި ޒިޔާ މި ނިލަންދޫއަކީ އެއީ ހިމިތީ އާއިލާ، އެއީ ނަސްރީނާމެންގެ އާއިލާ، މަންމަމެންގެ އާއިލާ، އެމީހުން ތިބި. އެމީހުން ޒަކަރިއްޔާ ކިޔާ މީހެއްގެ ގޭގަ ތިބި. ދެން އަޅުގަނޑަށް އެ ހުރިހާ އެއްޗެއް ކިޔާދިނީ ސިހާމު. ފާރިސް މައުމޫނު ބޯންދިން ވާހަކަޔާ، ބޯންދިނީމަ ގޮސް އޭނަ މަންމަ ގަޔަށް އެރުނު ވާހަކަޔާ. ފާރިސް މައުމޫނު މި އެކަމް އަޅުގަނޑުމެން 16 އަހަރަށް ނިޔާ ކަނޑައެޅީ. މި ކިހާ ހެއްވާ ކަމެއް؟ ފާރިސް މައުމޫނު ބޯންދިން ސިހާމު މި ބުނީ މި ދޭތެރެން ކައުންސިލަރކަން ހުރެފަ މިހާރު ދެން އެހެން މީހަކު ކަންނޭނގެ ހުންނަނީ. ފާފު ނިލަންދޫ. ދެން ތި އަނިޔާގެ ވާހަކަޔާ އެއްޗެހި މައުމޫނަށް އެންގެވީމަ އެ އެއްވެސް ކޮޅެއް ނެތް، އެއްވެސް ކޮޅެއް ނެތް. ދެން އެކަމް ދޫކޮށްލީމަ އަޅުގަނޑަށް ހާދަ ހެވޭ. އަޅުގަނޑު ދެންނެވިން ދޯ އެ ވާހަކަ. މައުމޫނު ކަންތައް ކުރި ވާހަކަ ގޮތް. މަ ދޫކޮށްލީމަ. ގެ ކުރަހަން 14,000. ދައްޗޭ ބުނޭ 25,000. ފައިބަން ދާން 10 ދުވަހަށް ވެފަ އިންދަ މި 1.5 ލައްކަ ރުފިޔާ، 350,000 ރުފިޔާ ގެ ފައުންޑޭޝަން އަޅަން ދޭނަމޭ ކިޔާފަ. އެކަމް އެ މައުމޫނެއް ނުފެނޭ އަޅުގަނޑަކަށް. އާދަމް ނައީމާ އިގުބާލާ ފެންނަނީ. އަޅުގަނޑު ދޫކޮށްލީމަ ދިން ލާރި މި ކިޔަނީ. އެކަމް ބަންދުގަ ހުރެގެން މި 15 އަހަރު ވަންދެން މަ ރޮއެ ރޮއެ މަގޭ ކުޑަކުދިން ނުކިޔެވޭ މިތިބީ ހެޔޮނުވާނެ އާދޭސްކޮށްފައި އަޅުގަނޑަށް ކޮންމެސް އޯގާތެރި ގޮތެއް ހަދާދޭށޭ. އަޅުގަނޑަކީ ގަންޖާ ވިއްކާ ރާ ވިއްކާ މީހެއް ނޫނޭ، ދުވަހަކުވެސް ވައްކަމެއް ނުކުރަމޭ، ކުޑަކުއްޖެއް ފަޅާފަ ހުރި މީހެއް ނޫނޭ މީކީ. ޕިޔޯނުކަމުގެ ސަނަދެއް މި އޮންނަނީ ނޯންނާނެ ނުބައި ކަމެއް ކޮށްފައި. މި މައުމޫނު ދައުރުގަ ދުވަހަކުވެސް މި ތިޔަ މަސްތުވާއެއްޗެހި ބަންދު ނޫނީ ބަންދެއް ވެސް ވެފަ ނީންނާނެ. މި ހުރި އާދޭސްކޮށް ރުއިން. އޭގެ ތެރޭގަ މީނީ ހިތް ހަލާކުވެފައި މި ބުނީނު. އެއްވެސް ކަމެއް ނޫނޭ ރޯކަށް ދެން ވެސް މި ރުއިނު. ދެން އަޅެ މިހާރު ތި އުޅޭ އުޅުމުގަ އޭރުގަ އަނިޔާ ކުރި ސިފައިން މީހުން ފެނޭ؟ ފެނޭ، އާ. ފެނޭ، މީހުން ވެސް ފެނޭ. މި އަހަރެން ވަރަށް ރުޅިއާދޭ ސުކޫރު ދެކެ އަހަރެން އޭނަގެ އާދޭސްކޮށްފަ އަހަރެން ބުނީ، އާދޭސްކޮށްފަ ބުނީ، އަހަރެންގެ އަލީ ރަޝީދު އަހަރެންގެ އެއްބަނޑު ކޮއްކޮ މައްސަލަ ކަލޭ ބޮމަސް އެއްގޮތަކަށް ނިންމާދޭށޭ ބުނީމަ އެއްކަމެއް ނުކޮށް އެމީހުން އެފަހުން. ކޮން ބައެއް ފެންނަނީ މިހާރު އަނިޔާ ކުރި މީހުންތަކު ތެރެއިން؟ އަނިޔާ ކުރި މީހުންތަކު ތެރެއިން މި ބުނާ މި ފާރިސް ވެސް އުޅެނީ ނު ހަމަ. އޭނަ ކޮންތާކު އުޅެނީ؟ އޭނަ ނޭނގެ މިހާރު މި ސިފައިން ތެރޭގަ އުޅެފަ މިހާރު އުޅޭ ތަނެއް. ސިފައިން ތެރެއަކު ނޫން. މިހާރު ހީވަނީ ސިފައިން ތެރެއަކު ނޫން. އެއީ މުގުރިގެ ތޯހާޔަށް ލިބިފަ ހުޅުލޭގެ ފައުޒިއްޔާގެ ބަނު. ފާރިސް. ދެން މި ބުނާ ރާޑޯޔާ ދެން އެކަހަލަ މީހުންތައް ފެނޭ އެމީހުން. މިހާރު އުޅެނީ ސިފައިން ތެރޭ ދެފަން އަރާ ކަންނޭނގެ. ދެން މި ހުރިހާ އެއްޗެއް އެނގޭނެ ގާސިމަށް މި ބުނާ. އަޅުގަނޑު ތަހުގީގު ކުރީ. އޭނައަށް އާދޭސް ކުރިން ރުއިން އަޅުގަނޑު. އެމީހުންނަށް އެނގޭނެ އަޅުގަނޑު ރުއީމަ އަޅުގަނޑު ދެއްކި ތެދު ވާހަކަތައް ވެސް އެނގޭނެ. ދައްކަ ވާހަކަ ދެއްކިއްޖެ. ދައްކަ ވާހަކަ ދެއްކިއްޖެ. ދެން އަޅެ އަހަރުމެން މި ދެއްކި ވާހަކަތައް އެއްވެސް އެއްޗެއްގަ ބޭނުން ކުރުމުގެ އިއުތިރާޒެއް ނޯންނާނެތަ؟ މައްސަލައެއް ނެތް. ތި މީ ހަމަ ހަގީގަތް އަޅުގަނޑު. މީގަ އަޅުގަނޑު ގެންގޮސްގެން ކުށްވެރިވާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. މީ ހަމަ ހަގީގަތް.